ารกิจตึงสองอย่างนี้เรียบร้อยหมดแล้ว ตึงกิ๋นข้าว ตึงอาบน้ำ นอนฟังรายก๋าน รายก๋านนี้มีจื้อรายก๋านสารธรรมยามค่ำ วันนี้มาแตนท่านพระครูปลัดณัฐพงษ์ ทิตวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกะหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ต๋ามปกติแล้ว ท่านก็จะมีรายก๋านวันจันทร์กับวันก๋าน แต่เนื่องจากว่าอุปกรณ์คอมพิวเตอร์ อุปกรณ์อิเล็กทรอนิกส์ บ่เอื้อ บ่สะดวกตี้จะมาจัดรายก๋านเตื้อ เป๋นอุปสรรค อาตมาภาพก็มาแตน วันพูกนี้จะเป๋นตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์ นาคเสโน ขอบคุณตี้ 94.50 แม่ขจารย์โมเดิร์นเรดิโอ ป้อทิติวัฒน์ แม่ทิติรัตน์ พรหมมินทร์ หรือว่าป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ แม่ขจารย์โมเดิร์นเรดิโอ ได้ฮับสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน แล้วก็เจิญติดต๋ามฟังเน่อ ญาติโยม ถ้าบ่ปุ๊ดหน้าก็เดือนหน้าทุกวันปุ๊ด ก็จะได้ฟังครูบาอาจ๋ารย์แถมรูปนึ่ง ทุกวันปุ๊ดเวลา 18 นาฬิกา 10 นาที จ๋นเถิง 2 ทุ่ม เหมือนเดียวกั๋นกับอย่างรายก๋านตี้อาตมาภาพได้ดำเนินรายก๋านอยู่นี้ ก็จะมีพระคุณเจ้าครูบาอาจ๋ารย์มาร่วมจัดรายก๋านแถมนึ่งรูป ทุกวันปุ๊ด หลวงพ่อเจ้าคณะอำเภอเวียงป่าเป้าธรรมยุต วัดหลวงราชเจริญธรรม วัดหลวงราชเจริญธรรม อำเภอเวียงป่าเป้า ทุกวันปุ๊ดหลวงพ่อจะมาจัดรายก๋านตี้ 94.50 แล้วก็เชื่อมสัญญาณมาออกตี้ 98.75 วัดห้วยตองสัก ญาติโยมตี้จะฟังตางออนไลน์ก็สามารถตี้จะฮับฟังได้ แต่วันพูกนี้ยังเป๋นตุ๊ลุงยองอยู่เน่อ วันพูกวันปุ๊ดนะ ส่วนต๋นตั๋วอาตมาภาพก็จะมาปะศรัทธาญาติโยมไปจ๋นเถิงสิ้นเดือนนี้ เดือนกันยายน วันเสาร์วันติ๊ด 2 วัน ก็คงจะวันเสาร์ตี้ 25 แล้วก็วันอาทิตย์ตี้ 26 เนาะ หลังจากนั้นไปเริ่มเดือนตุลา อาตมาภาพก็จะเหลือเวลา 1 วัน คือวันอาทิตย์ ส่วนวันเสาร์ก็ถวายเวลาหื้อกับตุ๊ลุงยองต่อไป เนื่องจากว่าวันปุ๊ดนั้นเป๋นหลวงพ่อเจ้าคณะอำเภอเวียงป่าเป้าธรรมยุต หลวงพ่อจะได้มาร่วมจัดรายก๋านหื้อธรรมะกับศรัทธาญาติโยมตวย วันพูกนี้ตางชมรมกำนันผู้ใหญ่บ้าน ตำบลแม่เจดีย์ เปิ้นจะได้มาจ้วยกั๋นขนหิน หินตี้เหลือตี้ก๋องไว้หั้นก็จะขนขึ้นไปจ๋นหมดเลย วันพูกนี้ พูกนี้อาตมาก็จะแวบไปเหียกำ เพราะว่าแล้วก๋านแล้วงานก็จะไปนั่งอู้ปรึกษาหารือครูบาอาจ๋ารย์ ไปสรุปงานเนาะ เปื้อตี้ว่าจะได้สนทนาธรรมอะหยังต่างๆ แล้วก็ไปเป๋นก๋ำลังใจ๋หื้อกับป้อหลวงป้อกำนันเขา วันพูก ส่วนญาติโยมว่างจะไปก็ได้เน่อ วันพูกนะ ตลอดไปขนหินขนทราย ตึงมีก๋านหื้อได้เยียะได้ทำ ตังนี้ไปศาลาก็จะเริ่มลงรากลงฐานเนาะ เสาเฮาก็รอไป แต่ว่าวันซืนนี้แล้ว เสาตอหม้อ เสาฐานรากได้รอไปแล้ว ศาลาก็จะเริ่มก่อฐาน วันพูกนี้เปิ้นก็จะไปขนหิน หินก็เหลือหั้นแหมประมาณ 10 คิวนะ ญาติโยมตังหลาย ตี้ญาติโยมเขาร่วมนั้นเนี่ย หิน 30 คิวเนี่ย โอ้ เป๋นหน้าบุญเน่อ ศรัทธาญาติโยมตึงเจียงฮาย เจียงใหม่ ตึงละปูน ตึงเมืองฝาง ตึงเวียงป่าเป้า ตึงลำปางเนาะ ก็จะมาขอสรุปหื้อฟัง ญาติโยม อาตมาคงบ่อ่านจื้อแล้วเนาะ แต่ขอสรุปหื้อฟังว่า ตี้ประชาสัมพันธ์ไป หิน 30 คิว ได้อ่านวันนี้ ค่ำนี้ แล้วก็ วันพูกเมื่อเจ๊าก็จะเอามาอ่านแถมกำนึ่งเนาะ หินนี่ญาติโยมตังหลาย ญาติโยมเขาก็ร่วมกั๋น 30 คิว หื้อญาติโยมเขาร่วมฮอมก็ 30 คิวเนี่ยก็คิวละปัน เป๋นเงินอยู่ 30,000 30,000 นี่ 10,000 แรกก็พระครูโสภณ มาระแซม พร้อมครอบครัว อันนี้เปิ้นร่วมรับไป 10 คิว 10,000 บาท 10 คิว ต่อไปของปี้น้องเมืองฝาง สายเมืองฝาง แม่อาย ชัยปราการ ผ่านคุณแม่จงดี เชื้อกันทา โอนเข้าบัญชีกองทุนพระศรีสองเมือง จ๋ำนวน 15,000 บาท ได้ 15 คิว ต่อไปก็เป๋นสายเวียงป่าเป้า เจียงใหม่ ลำปาง ละปูน อี้นะ ตี้ญาติโยมเขาร่วมกั๋น ตึง 104 ตึงกู้ตี้กู้ตางอะนะ รายละปัน ปันป๋าย 2,000 3,000 นี่นะ ได้อยู่ 23,450 บาท ต่อไปก็เป๋นรายก้อมรายย่อยเนาะ 50 บาท 100 บาท 20 บาท แล้วก็ไปฮอมตี้ในงาน แต่ว่าวันซืนนี้ได้ 9,850 บาท รวมแล้วญาติโยม ก้าหินได้อยู่ 58,300 บาท โอ้ เป๋นตี้น่าอนุโมทนาเนาะ จ่ายก้าหินไปเรียบร้อย ก็อนุโมทนา ก็เหลือเงินไว้ ก็เอาสร้างต่อไปแถม ต๋อนนี้คงจะเอาไปเป๋นทรายเป๋นหยังต่อไปเนาะ ตี้เฮาจะได้เยียะได้ทำ ก็ขออนุโมทนา เกินเป้าเนาะ ได้ประชาสัมพันธ์จบไป ถือว่าเรียบร้อยไปเรื่องหินนะ ญาติโยมท่านตังหลาย พระรัตนตรัยเป๋นตี้เปิ้งของสรรพสัตว์ตังหลาย เป๋นหลักของพระพุทธศาสนา ผู้ตี้เข้าเถิงพระรัตนตรัย ได้จื้อว่าเป๋นผู้ตี้เข้าเถิงแก่นแต๊ของพระพุทธศาสนา องค์พระศาสดาพระสัมมาสัมพุทธเจ้า เป๋นเจ้าของศาสนา พระองค์ได้ตรัสรู้อรหันตสัมมาสัมพุทธเจ้า หมดกิเลสอาสวะ มีความบริสุทธิ์ ทั้งภายในภายนอก เป๋นเนื้อนาบุญอันประเสริฐ ผู้ตี้มีจิตเลื่อมใสพระสัมมาสัมพุทธเจ้า ผลบุญนั้นก็จะส่งผลหื้อคนนั้นได้พุทธานุสติ ระลึกนึกเถิงพระพุทธเจ้าเป๋นอารมณ์ มีอานิสงส์ยิ่งใหญ่ สาธุชนท่านตังหลาย อย่างวันนี้หลายท่านไปร่วมทำบุญตานธรรมเปตภี บางท่านดาครอบดาครัวตังเมื่อตะวา บางท่านฟังรายก๋านธรรมะก็ยังนึกภาพ ตี้ไปทำบุญ ตี้ไปฟังธรรมเมื่อต๋อนเจ๊า จ๋นฮอดบ่ายจ๋นเถิงค่ำ ภาพเหล่านั้นก็ยังหล่อเลี้ยงใจ๋เฮา อันนี้บางวัดเปิ้นก็มีก๋านตานสลาก บางวัดก็มีก๋านถวายสังฆทาน ก๋านถวายตานในพระพุทธศาสนามีสองอย่าง คือ ปาฏิปุคคลิกทาน แล้วก็สังฆทาน ปาฏิปุคคลิกทานหมายเถิงตานตี้จ๋ำเพาะเจาะจงจะตานต๋นเนี้ย อันนี้เกิดจากความคุ้นเคย ความสนิทสนม มันก็ตึงแต๊เนาะ บางทีเฮาบ่เกย เฮาก็บ่ฮู้แต๊ เฮาบ่เกย ครูบาอาจ๋ารย์เฮาเกยต๋นนั้น เฮาก็จะตานต๋นนั้น อันนี้เป๋นความเลื่อมใสส่วนตั๋ว มีความเลื่อมใสศรัทธาในข้อวัตรปฏิบัติของท่าน ก็เลยตั้งใจ๋จะถวายพระสงฆ์รูปนั้น ส่วนอย่างตี้สองก็คือสังฆทาน สังฆทานหมายเถิงก๋านตี้เฮาตานกับพระสงฆ์หมู่ใหญ่ บางครั้งอาจจะบ่ใจ้เจ้าอาวาส บางครั้งอาจจะไปสุบตัดในต๋นใดต๋นนึ่งเป๋นเณรก็ดี เฮาก็มานึกแป๋งใจ๋ของเฮาว่า เออ อันนั้นเปิ้นเป๋นตั๋วแทนของพระสงฆ์เน่อ เปิ้นเป๋นตั๋วแทนของพระสงฆ์ทั้งหมดตี้เปิ้นมาฮับ เถิงแม้จะมาต๋นเดียวเนาะ ขอหื้อเฮาตั้งใจ๋ว่า เออ เหมือนเฮาได้ตานกู้ต๋นนี่ ท่านผู้ฟังนะ โอกาสหน้าก็ก้อยเอามาอู้ศรัทธาญาติโยมตังหลายได้ฟังแหมกำเนาะ อาจจะเป๋นวันพูกก็ได้ ก้อยมาอู้มาฟัง เพราะผ่อเวลาแล้วต๋อนนี้ 19 นาฬิกากับแถม 41 42 นาทีเนาะ ก็เป๋นเวลาตี้ญาติโยมจะได้โทรศัพท์มา อย่างน้อยก็ได้เช็คคลื่น เช็คผลก๋านฮับฟัง โดยเฉพาะอย่างยิ่งญาติโยมตี้ฟัง 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก หลังจากตี้ปิดไปอยู่ 2 อาทิตย์เกิ่งเดือน 15 วัน เปิดตะวาวันซืนนี่ โอ้ โทรศัพท์มา หูปอฮ้อน คนเฒ่าคนแก่ วันก่อนนั้นไปตี้ไหนฮะ งานหยัง เออ งานบำเพ็ญกุศลศพพระลูกวัดตี้วัดขะแมด วัดขะแมดจอมตองห้วยน้ำดิบนี่นะ เออ ได้ปะหลวงพ่อพระครูอินทญาณรังสี ตี้ปรึกษาเจ้าคณะอำเภอจอมตอง หลวงป้อวัดพุทธนิมิตร ฟังตึงวันแน่ โอ้ ได้เปิดสวดเปิดเตสน์ ได้เปิดเพลงธรรมะ หื้อศรัทธาญาติโยมได้ม่วนอกม่วนใจ๋กั๋นว่า เออ ครูบาอาจ๋ารย์เปิ้นก็ฟังอยู่ แถมอย่างนึ่งก็คณะแม่ชีวัดพระธาตุศรีจอมตอง เปิ้นก็ฟังกั๋นว่า เออ หมู่โยมเขา ศรัทธาญาติโยมเปิ้นฟังนักฟังหลาย แต่ว่าเปิ้นบ่ได้โทรบ่ได้ ฟังกั๋นหลาย ก็ขออนุโมทนาบุญตวย ตี้ได้ติดต๋ามฮับฟังรายก๋าน เปิ้นว่า เออ หลากหลายดีว่ะ คลื่นนี้ ได้ฟังแผวพระสงฆ์เมืองฝาง ไปฟังแผวเจียงฮาย ได้ฟังแผวตุ๊เจ้าลำปางปู้นว่ะ เออ ก็ม่วนดีเนาะ ศรัทธาญาติโยมเนาะ เอาละเนาะ เอา 0998366322 กราบไหว้สาเจ้า ฟังอยู่เด้อ ได้ยินชัดเจนดีเจ้า หรี่วิทยุเหียกำเนาะ คะ หรี่วิทยุเหียก ำ เจ้า วิทยุ อ้าว โมทนา สายต่อไป เจริญปอน กราบไหว้สาเจ้า โทรจากไหน อินทขิลแม่แตงเจ้า อินทขิล ฟังสถานีไหน 104 เจ้า โอ้ ฝายหิน โอ้ 104 เปิ้นฮับอยู่เนาะ เจ้า ชัดเจนดีนะเจ้า อ๋อ ฝนตกก็หาตังแม่แตงปู้น อ๋อ ตะกี้ตกหน่อยเจ้า แม่ทอง ก่อนจะไปวัดตกเหียหน่อย เออ แม่ทองคำกะ เจ้า อ๋อ แม่ทองคำ พรหมมินทร์ เออ อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า บุญกำบุญจู วันพูกก็ปะกั๋น ตี 3 0998366322 เจริญปอน จากไหน เจ้า กราบไหว้สาเจ้า ต้านพระครูเจ้า จากตังใด เวียงป่าเป้าเจ้า เวียงป่าเป้า บ้านห้างต่ำ บ้านห้างต่ำ เจ้า วันนี้วัดพระธาตุดอยหล่อ บ้านแม่เขากิ๋นสลากโตยเจ้า อ๋อ กิ๋นสลากวันนี้ เจ้า อ๋อ แล้วละเนาะ กิ๋นสลากกั๋นจัดกับบ้านเฮาเนี่ยเจ้า เออ นั่นกะ ส่วนใหญ่ก็อย่างอั้นน่ะ บ้านใผบ้านมันเหีย หื้อพระเณรวัดเฮาน่ะ จกเส้น เจ้า โรคภัยมันบีบ ฟังอยู่เน่อ กราบไหว้สาเน่อเจ้า โรคภัยไข้เจ็บมันมาเป๋นตั๋วก๋ำหนด กะเดี่ยวแหมสัก 10 นาทีสุดท้ายจะอู้เรื่องข่าวสารตี้มันดังเจียงใหม่นี่กำก่อน แต่อู้หื้อข้อคิดนะ บ่ได้อู้กระทบกระทั่ง บ่ได้อู้เทียบเคียง บ่ได้อู้ไปอะหยังใดอะ แต่ว่าอู้หื้อข้อคิดบ่ได้ โอ้ พระเจียงใหม่ดังก็ เฮาก็เจียงใหม่ก็เป๋นว่าเสียไปหมดตึงเจียงใหม่ แต่ เออ เมืองวัฒนธรรม เมืองท่องเที่ยว เหลวแหลกเละเทะ เอา 0998366322 ใผมีหยังจะอู้จะจ๋าจะโทรเข้ามาก็ขอเจริญปอน โทรเข้ามาอู้จ๋าสนทนากั๋นได้ แจ้งผลก๋านฮับฟังอยู่ตี้ไหนตังใด บ่าเดี่ยวนี้ 19 นาฬิกา 46 47 นาที แหม 3 นาที ได้สักสองสาย แล้วก็จะได้พักสาย เจริญปอน ไหว้สาเจ้า จากตี้ไหน สันติสุข เวียงป่าเป้าเจ้า อ๋อ สันติสุข บ้านป้อหลวงน้อยปะกะ เจ้า เนาะ เจ้า เฮ้ย ฟังกั๋นนักเลยเจ้า ฟังกั๋นหลาย ฟังธรรมอุ้ยว่า เออ เป๋นตั๋วแทนหื้อกำเน่อ เออ อุ้ย เขา ฟังนักขนาดเจ้า ต้องโทรมาบอก อุ้ยอายุเต้าใด อุ้ย เจ้า อุ้ยอายุเต้าใดอ่ะ 51 เจ้า เออ ขอโต้ษเน่อ ไปฮ้องเปิ้นอุ้ย ไปฮ้องอุ้ยแล้ววันพูกจะบ่ฟัง เออ โยมปี้เนาะ เจ้า ไหว้สาเจ้า อ้าว สาธุเนาะ โยมปี้ซ้ำมาฮ้องเฮาตุ๊ลุงแหมแล้ว เอา 0998366322 เอาแถมสายสุดท้าย สันติสุข เวียงป่าเป้า ก็ใก้บ้านจุ่มเมืองเย็น เป๋นศรัทธาพระธาตุแม่เจดีย์ สุดท้ายเน่อนี่นะ เจริญปอน ข้าพเจ้า โทษจาก เมืองป้าวด้วยเน่อ เมืองป้าว อ๋อ เจ้า เมืองป้าวน้อย เจ้าไป ทำบุญด้วยกัน หลวงปู่กุฏิ เออ แม่น้อยสานก๋วยน่ะ ฮะ เจ้า เสียดาย อ๋อ เสียดายเจียงใหม่ แม่น้อยสานก๋วยตี้เอาน้ำเผิ้งมาน่ะกะ เจ้า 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 อันนั้นน่ะกะ ตี้แม่น้อยสานก๋วยตี้เอาน้ำเผิ้งมาถวายท่านหลวงปู่ อ๋อ นั่นน่ะ เป๋นหยัง ฟังวิทยุก็ปอใจ๋แล้ว เน่อ เจ้า อัน ตี้วัด ตี้เปิ้นสร้างวัดตี้จอมเมืองนั้น แม่น้อยฟังสองคืนน่ะ ท่านพระครู ม่วนใจ๋เนาะ เจ้า ม่วนใจ๋ ไปหาบ่ได้ เอ้ย เป๋นหยัง เป๋นหยัง โอกาสหน้าก็ยังมีเน่อ เจ้า อยู่ตี้บ้านยกมือ 10 นิ้วโตย ได้โมทนาบุญโตย สาธุ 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 เอาไว้เต้าอี้ก่อน เออ บุญมายุ่นๆ เอา อนุโมทนา สุดท้ายแต๊ละ เจริญปอน เจ้า ไหว้สาเจ้า แม่ทองคำมาหันแล้ว เออ ว่าจะได้ อัน จะไปว่าอันเน่าไหนก็ปาดหั้นกะเจ้า ก็ว่าเปิ้นข่าว ข่าวบ่ได้ ข่าวเจียงใหม่ เน่าไหนก็ปาดหั้นน่ะ เปิ้นเรื่องของเปิ้น เสียอีกแล้ว อย่า เออ ยุ่งหมด ลุหมด อยู่ดีมีสุข อ้าว ขอบคุณ ก็ข่าวตี้เขาลงบ่ดาย ข่าวตี้นักข่าวเขาเอาไปเล่าข่าวก็ดี เจียงใหม่ก็เลย เออ อินดูเมืองวัฒนธรรม มันก็บ่ คนตี้มาตี้เป๋นข่าวตี้ล่าสุดตี้อัน พระตี้ปิดทองลงนะลงหยังลงสักยันต์สักอย่างก็บ่ใจ้พระเจียงใหม่ เป๋นพระตี้อื่นแล้วมาขออาศัย แล้วก็มาทำลายจื้อเสียงเจียงใหม่ แล้วเดี๋ยวนี้ก็แอ่นไปตี้ไหนแล้วก็บ่ฮู้ เซาะหาตั๋วก็บ่ปะ ก๋างวสาแล้วจะไปอยู่ตี้ไหน อันนี้อาตมาหื้อข้อคิดแถมหน้อยเนาะ เพราะว่าศรัทธาอย่างบ้านนอกบ้านนาเฮานี่เฮาฮู้กั๋น ตี้ฮู้กั๋นคือว่า วัดมีศรัทธาเปิ้นก็ตรวจตราผ่อกอยจ้วยกั๋น อะหยังตี้มันผิดสังเกตหน้อยทะแม่งทะแม่ง เฮาก็ต้องแก้ไขอะ วัดตังในเวียงนี่ศรัทธาบ่มี ก็คือบ่จ้วยกั๋นผ่อ เป๋นหูเป๋นต๋า พระตี้ไหนใผเข้าใผออกก็ยังบ่ผ่อ อาตมานี่ก่อนจะจ๋ำวัดนี่ เฮาต้องเอาไฟฉายไปตรวจละ พระเณรต๋นใดบ่หลับ เอาไป หลับ หลับ เออ ต๋นใดลุกขวาย เฮาก็ต้องมีมาตรก๋าน ต๋นใดบ่มาทำวัตร เฮาตวยไปแผวกุฏิปู้นเลย อันนี้บ่มาทำวัตร แล้วก็ไปอยู่หยังวัดหั้น เออ เวลาจะมาอยู่วัดนี้ เฮาก็ต้องถามก่อน อ้าว จะมาอยู่วัดนี้คุณสมบัติคือหยัง สวดมนต์จ้างก่อ สวดมนต์บ่ได้ครับ มันเป๋นหยัง เตสน์ธรรมจ้างก่อ เตสน์ธรรมก็บ่ได้ครับ อ้าว เตสน์ธรรมบ่ได้ก็ กวาดขี้โคลนได้ก่อ กวาดขี้โคลนก็บ่ได้ครับ เออ อั้นไปตางใดก็ไป จะไปอยู่หยังอะ เฮาก็ต้องตรวจตรา เฮาต้องผ่อกับมัน ในกุฏิเขาหั้นน่ะ เขาหยังพ่อง ก็ต่างคนต่างอยู่ มันก็ต้องเยียะ เฮาจะว่าเรื่องส่วนตั๋วเขาบ่ใจ้ เวลาเสียหายแล้วมันเป๋นเรื่องส่วนรวมอย่างเงี้ย มันเป๋นเรื่องของพระศาสนา ต๋อนตี้ทำนี่หาทำส่วนตั๋วก่ะ ต๋อนตี้เป๋นข่าวมาแล้วเนี่ย มันทำหื้อวงกว้าง ก็อินดูพระเณรตี้เปิ้นบ่ฮู้เรื่อง เปิ้นอยู่ในวัดนั้นๆ ก็เลยได้ผลกระทบ บ่ใจ้เฉพาะวัดนั้น ตึงเจียงใหม่อะ พระเชียงใหม่อีกแล้วอะ ก็เฮาก็อยู่เจียงใหม่เนาะ ฉะนั้นญาติโยมเฮาก็จะต้องพิจารณา ตรวจตราผ่อกอย อันไหนตี้ผ่อแล้วมันเป๋นท่า เฮาต้องไปแจ้งเลย ต้องแจ้งเจ้าอาวาส ต้องจัดก๋าน ก็มาอั้นถ้าเป๋นข่าวไปแล้วเนี่ย เปิ้นฮ้องว่าวัวหายล้อมคอก เป๋นข่าวไปแล้วนี่มันแก้ยาก กันไว้ก่อนนะ สำรวจผ่อ พระเณรอยู่กั๋นอย่างใด กิ๋นอยู่อย่างใด กุฏิ ถ้ามาผ่อแล้วบ่เป๋นท่า ไปตั้งสำนักสักเนี่ย โห อาตมาถือบ่เอา ไล่เหิบอย่างเดียว บ่ใจ้แนวพุทธ โอ้ ตื่นมาถอนธรรมะตี 3 ค่ำมาอู้ธรรมะ บ่ายมาอู้ธรรมะ ปอบ่แป๊ข่าวหมู่นี้ ศรัทธาเขาบางคนก็หุมเหียแต๊เน่อ แม่งนมักจีเน่า ข่าวชั่วลงฟรี ข่าวดีเสียตังค์ ก็ตะลอนตะลอนไปดอยนางแก้วมาเป๋นฮู้กี่เดือนน่ะ ล้อรถจ๋นปอมนอุ้นจุ้นกั๋นยัง ไปเยียะไปแป๋งสืบสานเจตนาอดีตหลวงพ่อเจ้าหน้าจังหวัด อดีตหลวงพ่อเจ้าหน้าอำเภอ บ่มีข่าว แล้วข่าวอะหยังหมู่นี้ก็ทำมาทำลายความศรัทธาของจาวพุทธ โดยเฉพาะจาวพุทธรุ่นใหม่ ละอ่อนนี่เขาก็ผ่อเข้า ผ่อเข้า เขาบ่เอาเหียเลยเนี่ย เขาว่า รัตนตรัยมีสองเท่านั้นวะ มีเพียงแค่พระพุทธและพระธรรม อี้วะ เขาว่าอี้นะ ละอ่อนรุ่นใหม่ อันนี้เฮาก็เยียะใดก็บ่จ้างจะว่า บ่จ้างจะว่า เฮาก็ต้องว่า ถ้าบ่ว่ามันก็ลามไปอย่างเงี้ยนะฮะ แล้วใผฮับผิดชอบ ต๋นตี้ทำนั้นแอ่นไปตี้ไหนเหียก็บ่ฮู้ ละความเสียหายไว้กับพระสงฆ์เจียงใหม่ มันต้องมีมาตรก๋าน ไปตวยยับตั๋วมานะ เนาะ ไปตวยยับตั๋วมา คุณทำไมมาทำอย่างนี้ มันผิดกำว่า พ.ร.บ. อุปถัมภ์คุ้มครองพระพุทธศาสนา บ่ใจ้หื้อมาปกปิดกั๋นนี่ พ.ร.บ. คุ้มครองอุปถัมภ์คือ ไอ้ผู้ตี้เป๋นเนื้อร้ายอย่างโยมว่านะ มะเร็งอะ มะเร็งก็ตัดออกไปอะ คุ้มครองพุทธศาสนาคือฮักษาพุทธศาสนาหื้อยืนยันมั่นคง บ่หื้อเนื้อร้ายมันแพร่ไปอย่างนี้ มันผิดแผก เป๋นเดรัจฉานวิชา บ่ควรดีเอามา โอ้ อาตมาอยู่ในวัดเท่านั้นนะ ได้อยู่เถิงปี๋สองปี๋อะ สังเกตผ่อวันสองวัน ทะแม่งทะแม่งนี่ไป เซ็นออกสังกัดวัดไปเลย บ่ถ้าหื้ออยู่ จำพวกนี้เสียหายเนาะ เอาละ ลาไปก่อนญาติโยมตังหลายเนาะ โชคดี พรุ่งนี้เจ๊าเฮาก็ค่อยมาปะกั๋นแถมใหม่ อายุ วัณโณ สุขัง พลัง